హాయ్ ఫ్రెండ్స్, అందరికీ నమస్కారం. ఈరోజు వీడియోలో వాటర్ హీటర్ అంటే కరెంటు గ్లేజర్ గురించి తెలుసుకుందాం. మనకి కరెంటు గీజరు చాలామంది టెక్నీషియన్స్కి ఇది చాలా సింపుల్ వర్క్, నేర్చుకోవడం కూడా చాలా ఈజీ ఫ్రెండ్స్. ఇది గట్టిగా మీరు ఈ వర్క్ నేర్చుకోవడానికి ఒక్క రోజులో నేర్చుకోవచ్చు. ఈ వర్క్ ఒకే ఒక్క రోజు ఫ్రెండ్స్. ఈ కరెంటు గీజర్లో నేర్చుకోవడం ఇది చాలా ఈజీ. అసలు ఏమీ రాకుండా, అసలు ఏమీ వర్క్ రాదు, ఓనమాలు రావు, ఓనమాలు తెలియకుండా ఏ 10th క్లాసో లేకపోతే ఏదో ఇంటరో లేదు, అసలు చదువుకోలేదు, అసలు చదివే లేదనుకోండి, వాళ్ళు కూడా ఇది నేర్చుకోవచ్చు. కాకపోతే వాళ్ళు అసలు చదువుకున్న వాళ్ళు అయితే కనుక కొద్దిగా ఒక 10 రోజుల పాటైనా మీ సీనియర్ టెక్నీషియన్ దగ్గర వర్క్ చేయాలి. అసలు చదువుకోనోళ్ళు ఏదో కూతో కాతో చదివి కొంచెం కరెంటు గురించి తెలిసి ఫేసు న్యూట్రల్ దీని గురించి తెలిస్తే చాలు ఫ్రెండ్స్. ఈ వీడియోతో మీరు ఇంచుమించుగా ఈ వీడియోలో చూసి నేర్చుకున్న తర్వాత మీరు ప్రాక్టికల్ చేయాల్సి ఉంటుంది. ఖచ్చితంగా మనం ముందు కస్టమర్ దగ్గర వెళ్ళే ముందు మనం ముందు విడిగా మన వర్క్షాప్లో ప్రాక్టికల్ చేయాలి. బిగించడం నేర్చుకోవడం ఇవన్నీ ఒక వారం రోజుల్లో మీరు బాగా సీనియర్ అయిపోతారు ఫ్రెండ్స్. ఇది పెద్ద ఇదేం కాదు. కొద్దిగా ఎలక్ట్రికల్ గురించి కొంచెం తెలిసిన వాళ్ళకైనా ఇది ఈజీగా వచ్చేస్తుంది. అంత ఈజీ ఫ్రెండ్స్. ఇది ఎవరో కూడా ఇదేదో పెద్ద మనం చేయలేమని ఏ అపోహలో పెట్టుకోవసరం లేదు. కొంచెం తెలుసుకుంటే ఒకే ఒక్క రోజులో నేర్చుకునేది. చాలా గేజర్లు అసలు ప్రతి ఇంట్లో దాదాపు మనకి ఒక 70% ఇళ్లలో ఈ కరెంటు గేజర్లు ఉంటాయి. ఈ వర్క్ చేసుకోవచ్చు ఫ్రెండ్స్ చక్కగా. మనం బాగా ఎక్కువ అంటే మనకు అంత నాలెడ్జ్ లేదు, పెద్ద మేము నేర్చుకోలేము అన్నవాళ్ళు ఇది ఒక్క రోజులో ఇది నేర్చుకుని ఒక 10 రోజులు ట్రైనింగ్ అయ్యి ప్రాక్టికల్స్ చేసి ఇక మీరు టెక్నీషియన్ అయిపోతారు. ఆ గేజర్లో వెళ్ళి చేసుకుంటే మీకు చక్కగా డబ్బులు వస్తాయి ఫ్రెండ్స్. అందులో ఇవి చేసేవాళ్ళు చాలా తక్కువ ఉన్నారు. బోల్డ్ కాల్స్ వస్తున్నాయి. అందుకని మీకు దీని గురించి పూర్తిగా డీటెయిల్గా ఇవన్నీ పెద్దగా ఎక్కువ వీడియోలు ఉండవు ఫ్రెండ్స్. మంచిగా ఒక 5 వీడియోల్లో మొత్తం మీకు ఆ గేజర్ గురించి, దాన్ని అసలు ఎలా టెస్ట్ చేయాలి, దాంట్లో ఏం పార్ట్లు ఉంటాయి అనేది మొత్తం అన్నీ నేర్పుతాను. ఇది ఫస్ట్ పార్ట్ అనమాట. ఈ ఫస్ట్ పార్ట్లో పార్ట్లు ఉంటాయి అనేది మీకు తెలియజేస్తున్నాను. ఆ తర్వాత 1 by 1 ఆ పార్ట్లు పేర్లన్నీ మీకు తెలిసిపోయిన తర్వాత 1 by 1 వాటిని ఎలా చెక్ చేయాలి, అసలు కరెంటు గేజర్ని మనం అసెంబుల్ చేయడం ఎలా అని తెలిస్తే రిపేర్ చేయడం చాలా ఈజీ. ఎందుకంటే ఒక కారో ఒక బైకో మొత్తం పార్ట్లన్నీ విడిగా ఉంటే వాటిని బిగించడం అనేది మీకు వచ్చిందంటే, పార్ట్లన్నీ తీసుకుని బిగించడం వచ్చిందంటే మీ అంత సీనియర్ అసలు ఎవరో ఉండరు ఫ్రెండ్స్. అంత సీనియర్ అయిపోతారు. ఇప్పుడు వీటిలో ఏమేమి పార్ట్లు ఉంటాయో తెలుసుకుందాం ఫ్రెండ్స్. ఫస్ట్ స్టార్టింగ్ మనకి ఈ వాటర్ హీటర్లో ఈ గేజర్లో ఉండేది ఇదిగోండి ఫ్రెండ్స్. ఇది కేసు. ఇది ఈ గేజర్ కేసు ఫ్రెండ్స్. ఈ కేసు ఇదిగోండి. ఈ గేజర్ కేసు ఓపెన్ చేసి చూపిస్తున్నా. ఇదిగోండి, ఇది ఏం లేదు, ఈ 2 డొక్కులు అనమాట. ఇది ఫ్రెండ్స్ ఫస్ట్ది. మనకి ఈ కేసు ఉంటే మనం ఈ కేసులో ఈ గేజర్ అనేది ఉండిద్ది అనమాట. ఇది మామూలుగా ఇది 3 లీటర్స్ కేసు. అలాగే మనకి 10 లీటర్సు, 15 లీటర్సు, 20 లీటర్సు అలా పెద్దవి ఉంటాయి. ఇది 3 లీటర్స్ది అనమాట. మనకి 1 లీటర్ కూడా ఉంటాయి ఫ్రెండ్స్. దాని గురించి కూడా మీకు వేరే వీడియోలో నేను దాని గురించి కూడా ఎక్స్ప్లెయిన్ చేస్తాను. మామూలుగా 1 లీటర్లు అంటే చాలా చిన్నగా ఉంటాయి, వాటి గురించి కూడా చూపిస్తాను. ఇది 3 లీటర్స్ కేసు అనమాట. మనకి అసెంబుల్ చేయడానికి ఈ కేసు ఒకటి కావాలి. తర్వాత ఇదిగోండి ఫ్రెండ్స్, ఇది స్టోరేజ్ ట్యాంక్ అనమాట. ఇది 3 లీటర్ల ట్యాంకు, 3 లీటర్స్ స్టోరేజ్ ట్యాంకు. ఇక ఆ తర్వాత ఇది పెద్దవి ఉంటాయి, మామూలుగా 10 లీటర్స్, 15 లీటర్స్, ఇంకా పెద్ద ట్యాంకులు ఉంటాయి. అంటే మన స్టోరేజ్ లీటర్లను బట్టి అనమాట. ఇది 3 లీటర్స్ ట్యాంక్ అనమాట.
ఇలాంటి ట్యాంక్ ఒకటి కావాలి మనకి, స్టోరేజ్ ట్యాంక్ ఒకటి, ఇది ఒకటి కావాలి. తర్వాత మనకు కావాల్సింది ఇదిగోండి ఫ్రెండ్స్, ఇది ఈ ట్యాంక్కి ఫిట్ చేసేది మనకి ఏంటంటే ఇది వాటర్ ఇదిగోండి ఫ్రెండ్స్, ఇదిగోండి వాటర్, ఇది ఫ్రెండ్స్ ఇన్లెట్ లాంటిది, ఇన్లెట్ వాటర్ అంటే లోపలికి నీళ్లు తీసుకునేది, ఇది ఇన్లెట్ వాటర్. అది ఇది బయటకు వచ్చేది అవుట్లెట్ అనమాట. ఇది బయటికి అంటే ఇందులోంచి కోల్డ్ వాటర్ పంపిస్తాము. ఇది లోపల వేడయ్యి మనకి దీని నుంచి వేడి నీళ్ళు బయటకు వచ్చేస్తాయి, ఇదొకటి. తర్వాత ఇదిగోండి ఫ్రెండ్స్, ఇదేమో కాయిల్, ఇది హీటర్ కాయిల్, ఎలిమెంట్ అంటారు దీన్ని, ఇది హెల్మెంట్ అంటారు, లేకపోతే హీటింగ్ కాయిల్ అంటారు. ఇదొకటి, ఇదే మనకి మెయిన్ వాటర్ వేడెక్కేది ఇదే ఫ్రెండ్స్, కాయిల్. దీని గురించి విడిగా మీకు అన్నీ క్లియర్గా చెప్తాను. ఈ ఓన్లీ పార్ట్స్ చెప్తున్నాను కాబట్టి మీకు ఈ పార్ట్లు ఏమేమి ఉంటాయి అనేది తెలియజేస్తున్నాను. అది మీకు ఇదిగోండి, ఇది ఇన్లెట్, ఇది అవుట్లెట్. ఇన్ నుంచి కోల్డ్ వాటర్ పంపిస్తాం, అవుట్ నుంచి హాట్ వాటర్ వస్తుంది. ఇది మనకి ఎలిమెంట్, హీటింగ్ కాయిల్ అనమాట. ఇది ఫ్రెండ్స్, ఇదొకటి మనకి ఇన్స్టలేషన్ చేయడానికి ఇదొకటి కావాలి. తర్వాత నెక్స్ట్ వచ్చేసి మనకి ఇక్కడతో మనకి అవన్నీ అయిపోయినాయి కదా. నెక్స్ట్ ఇదిగోండి, ఇది మెయిన్స్ కార్డ్ ఫ్రెండ్స్, వైరు. ఇదిగోండి వైరు, ఇది వైరు. దీనికి మెయిన్స్ కార్డ్ ఇది 16 amps ఉండాలి. 16 amps 3 pin టాప్, ఇది ప్లగ్ పిన్. 6 amps వేయకూడదు, 6 amps వేస్తే అది హీట్కి కాలిపోద్ది ఫ్రెండ్స్. ఎందుకంటే దీనికి మామూలుగా 16 amps అంత లోడ్ తీసుకుంటుంది కాబట్టి ఆ లోడ్స్ గురించి కూడా మీకు ఎలిమెంట్ గురించి చెప్పేటప్పుడు చెప్తాను. ఇది 16 amps ప్లగ్ అనమాట, ఇది ప్లగ్ పిన్ అంటే 3 pin టాప్ అంటారు. ఇది మెయిన్స్ కార్డ్ వైరు, ఇలాంటిది ఒకటి కావాలి మనకి. తర్వాత నెక్స్ట్ వచ్చేసి మనకి ఇదిగోండి ఫ్రెండ్స్, ఇదిగోండి ఇవి థర్మోస్టాట్స్. ఇది టెంపరేచర్ థర్మోస్టాట్ అంటే టెంపరేచరు మనం ఎందులో పెడితే అందులో మనకి అంత టెంపరేచర్ వేడి నీళ్ళు వస్తాయి ఫ్రెండ్స్. ఇది టెంపరేచర్ థర్మోస్టాట్ అంటారు. దీని ఉపయోగం ఏంటనేది కూడా నేను క్లియర్గా మీకు చెప్తాను. ఇది టెంపరేచర్ థర్మోస్టాట్, ఇది థర్మోస్టాట్. తర్వాత ఇది రీసెట్ థర్మోస్టాట్ అంటే కట్ ఆఫ్ థర్మోస్టాట్. దీని గురించి కూడా చెప్తాను. ఇది కూడా టెంపరేచర్ థర్మోస్టాట్ ఫ్రెండ్స్. ఇది కరెక్ట్గా సర్టన్ టెంపరేచర్ రాగానే కట్ ఆఫ్ అయిపోద్ది. మనం ఇది టెంపరేచర్ కంట్రోల్లా కూడా కొన్ని ఉంటాయి. ఇదేంటంటే ఇది కంట్రోల్ ఇక్కడ లోపల ఉంటుంది. ఇది అంటే ఒక టెంపరేచర్ సెట్ చేసి ఉంటుంది. కొన్నిటికి ఏంటంటే కొన్ని గేజర్కి బయట కంట్రోల్ వస్తుంది, అంటే సేమ్ ఇలాంటిదే కంట్రోల్. అంటే దీనికి ఒక కంట్రోల్ వేస్తాడు అనమాట. ఆ కంట్రోల్ బయటికి పెడతాడు. మనం టెంపరేచర్ తగ్గించుకోవడానికి పెంచుకోవడానికి వీలుగా దీనికి ఒక కంట్రోల్ వేసి అది వేరే టైప్ ఉంటుంది. అది విడిగా ఇప్పుడు ఈ ఎలిమెంట్ విడిగా, ఇది థర్మోస్టాట్ హీటింగ్ ఇది విడిగా వస్తుంది అనమాట. అది దీంతో ఇదేమో థర్మోస్టాట్ ఫ్రెండ్స్, టెంపరేచర్ థర్మోస్టాట్. ఇదేమో కట్ ఆఫ్ రీసెట్ చేసుకోవడానికి వీలుగా, ఇది కట్ ఆఫ్ థర్మోస్టాట్, ఇది ఆటో కట్ ఆఫ్. దీని గురించి కూడా మీకు విడిగా చెప్తాను. తర్వాత నెక్స్ట్ ఉండేది ఇదిగోండి ఫ్రెండ్స్, 2 ఇండికేటర్లు, కొద్దిగా వైర్ల ముక్కలు, ఇండికేటర్లకు వేసిన వైర్ ముక్కలు. ఇవి ఉంటే ఇయే ఫ్రెండ్స్ ఇంకా దీంట్లో ఉండేది. మీకు వాటర్ గేజర్ ఏదైనా సరే, చిన్నదైనా పెద్దదైనా దేంట్లోనైనా ఓన్లీ మోడల్స్ మారుతాయి అంతే తప్ప మీకు మొత్తం ఉండేది ఇదే ఫ్రెండ్స్, ఇంకేదీ ఉండదు. వీటితోనే మీకు కంప్లీట్గా ఈ గేజర్ వర్క్ చేస్తుంది. ఇంకా దీంట్లో ఉండే ఏమీ ఉండవండి. ఇంతే ఫ్రెండ్స్ ఈ ఉండే పార్ట్స్. నెక్స్ట్ వీడియోలో వీటి గురించి విడివిడిగా తెలుసుకుందాం.